어떡해. 얘 아빠가 있으면 우리가 차를 일로 안 하고 저기다가 대. 근데 아빠가 없으니까 얘가 차를 둔 거야 지금. 빨리 집에 가고 싶어서. 얘가 내일 못 쉬게 할지 몰라. 예? 못 쉬게 할지 몰라. 그거다 이제 아빠 오면 하는 말이거든. 내 새끼는 왜 쉬지 마! 이러면서. 집에 어떻게 가? 네? 이 집에 어떻게 가? 누구세요? 여기요. 여기 퇴근합니다. 아씨, 나도 공범이잖아. 네, 나도 공범이잖아. 괜찮아, 맞습니다. 아, 마른 다음에 하면 돼요. 화가 나겠지. 안녕히 계세요. 네, 수고하세요.